కాంతారా మూవీలో ఉన్న దేవుళ్ళ గురించి క్లైమాక్స్లో హీరో ఎందుకు మాయమైపోతాడు, ఓ అనే అరుపుకు అర్థం ఏంటి, వీటన్నిటి గురించి పూర్తిగా అర్థమయ్యేలా చెప్తాను. వీడియో చివరి వరకు చూడండి. కాంతారా మూవీ స్టార్టింగ్లో ఒక రాజు అడవిలో ఉన్న రాయిని చూసి మాటల్లో చెప్పలేని ఒక అనుభూతితో రెండు చేతులు జోడించి ఆ రాయికి మ్రొక్కుతాడు. ఆ అడవిలో ఉండే ప్రజలు ఆ రాయిని దైవంతో భావించి పూజిస్తుంటారు. అలాగే కాంతారా మూవీలో హీరో చాలాసార్లు నిద్రలో భయంతో ఉలిక్కిపడి నిద్రలేస్తుంటాడు. ప్రతిసారి అతని కలలోకి అడవి పంది వరాహం రూపంలో కలలోకి వస్తుంది. అడవి ప్రజలు పూజించే ఆ రాయి వరాహ రూపం, ఈ రెండింటి గురించి ఇప్పుడు మీకు చెప్తాను. కైలాసంలో ఉన్న పార్వతీదేవి వరాహాన్ని బాగా ఇష్టపడి, ఒక తల్లి తన పిల్లలను ప్రేమగా చూసుకుంటున్నట్లు పార్వతీదేవి కూడా ఆ వరాహాన్ని చాలా ప్రేమగా పెంచుకుంటుంది. ఆ వరాహం కైలాసంలో పార్వతీదేవితో చాలా హ్యాపీగా ఉంటుంది. అయితే ఆ వరాహం కైలాసంలో తిరుగుతూ ఆడుకుంటూ కైలాసం మొత్తాన్ని చిందరవందరగా చేస్తూ ఉంటుంది. అయితే ఈ వరాహం చేసే పనులకి శివుడికి బాగా కోపం వచ్చి ఆ వరాహాన్ని చంపేస్తాడు. అప్పుడు పార్వతీదేవి చాలా బాధపడుతూ ఉంటుంది. అందుకని శివుడు ఆ వరాహానికి మరలా జీవం పోసి బ్రతికిస్తాడు. నా సేవకుడిలా భూమి మీదకు వెళ్ళి దుష్టశక్తుల నుండి మనుషులను రక్షించు అని చెప్పి ఆ వరాహాన్ని భూమి మీదకు పంపిస్తాడు. వరాహ రూపంలో భూమి మీదకి వచ్చిన ఆ దైవాన్ని పంజుర్లి దైవ అని నమ్ముతున్నారు. కాంతారా మూవీలో హీరో అడవికి వెళ్ళి అడవి పందిని వేటాడుతూ ఉంటాడు. అలా చేసిన ప్రతిసారి హీరో వాళ్ళ అమ్మ హీరోని కొడుతూ ఉంటుంది. ఎందుకంటే వాళ్ళు వరాహాన్ని దైవంగా కొలుస్తారు. పంజుర్లి దైవ గురించి మీకు అర్థమైందని అనుకుంటున్నాను. ఇప్పుడు ఇంకో దైవం గురించి చెప్తాను. ఒకరోజు కైలాసంలో బూడిదలో పడి ఉన్న ఒక రాయిని పార్వతీదేవి తీసుకొని ఆ రాయిని శివుడికి ఇస్తుంది. అప్పుడు శివుడు ఆ రాయిని తీసుకొని విసిరేస్తాడు. అలా శివుడు విసిరైన ఆ రాయి క్రింద పడగానే ఆ రాయి నుండి గుళిగ గైవ పుడతాడు. అలా పుట్టిన గుళిగ గైవాన్ని శివుడు శ్రీ మహావిష్ణువు దగ్గరికి పంపిస్తాడు. గుళిగ గైవ శ్రీ మహావిష్ణువుకు సేవ చేయకుండా వింతగా విచిత్రంగా ప్రవర్తిస్తూ ఉంటాడు. అందుకని శ్రీ మహావిష్ణువు గుళిగ గైవాన్ని నెలవుల సంఖ్య కడుపులో పుట్టమని శపిస్తాడు. ఆమె 9 నెలల గర్భవతిగా ఉన్నప్పుడు ఆమె కడుపులో ఉన్న పిల్లవాడు ఆమెను ఇలా అడుగుతాడు, నేను నీ కడుపులో నుండి ఏ మార్గం ద్వారా బయటికి వస్తాను అని ఆ పిల్లవాడు ఆమెను అడుగుతాడనమాట. ఇప్పుడు అలా అడిగినప్పుడు ఆమె ఏం సమాధానం చెప్తుందంటే, అందరూ పిల్లలు ఎలా వస్తారో అదే మార్గం ద్వారా నువ్వు వస్తావని ఆమె చెబుతుంది. దానికి ఆ పిల్లవాడు ఒప్పుకోడు. అప్పుడు ఆ పిల్లవాడు బాగా ఏడుస్తూ తన కడుపును చీల్చుకొని బయటికి వస్తాడు. కడుపు నుంచి బయటికి వచ్చిన ఆ పిల్లవాడికి బాగా ఆకలి వేస్తుంది. కంటికి కనబడిన ప్రతి దానిని తినేస్తూ ఉంటాడు. శ్రీ మహావిష్ణువు కొలంలో ఉన్న నీరు మొత్తం త్రాగేస్తాడు. పొలంలో ఉన్న చేపలు మొత్తాన్ని తినేస్తాడు. ఎంత తిన్నా అతనికి ఆకలి మాత్రం తగ్గదు. అప్పుడు శ్రీ మహావిష్ణువు ఆ పిల్లవాడి ముందుకు వచ్చి తన చిటికిన వ్రేలును ఇస్తాడు. అప్పుడు మాత్రమే ఆ పిల్లవాడి ఆకలి తీరుతుంది. ఆ తర్వాత తులువనాడులో ఉన్న పరశురామ క్షేత్రంలో పార్వతీదేవి ఒక శివలింగం రూపంలో అవతరించింది. పార్వతీదేవి కొలువున్న ఆ ప్రాంతాన్ని రక్షించడానికి, తనను ప్రేమతో కొలిచే ప్రజలను కాపాడడానికి గుళిగ గైవ కూడా భూమి మీదకు వచ్చి ఆ ప్రాంతాన్ని ప్రజలను రక్షిస్తూ ఉంటాడు. కాంతారా మూవీలో మీకు మొదటి సీను గుర్తుందా? ఏం చేసినా తన మనసుకు ప్రశాంతత దొరకట్లేదని ఒక రాజు అడవి మార్గం గుండా వెళ్తుంటే అడవిలో ఒక రాయిని చూస్తాడు. ఆ రాయి మీద శివుని త్రిశూలం గుర్తు ఉంటుంది. ఆ రాయిని చూడగానే రాజు మనసులో ఏదో సంతోషం, ఒక అమ్మ తనను పిలిచినట్లు రాజుకు అనిపించింది. ఆ రాయిని తనకు ఇవ్వాల్సిందిగా రాజు అడవి ప్రజలను కోరతాడు. ఆ అడవి ప్రజలు ఉండడానికి కావలసిన భూమిని ఇస్తాను
అంటాడు రాజు. అందుకు బదులుగా తనకు తమ దైవాన్ని ఇవ్వాల్సిందిగా కోరతాడు. అప్పుడు ఆ అడవి ప్రజలలో ఉన్న ఒక అతనికి దైవం ఆవహించి ఆ రాజుతో ఇలా చెబుతాడు, నువ్వు ఇచ్చిన మాటను భవిష్యత్తులో ఎవరైనా తప్పితే ఆ క్షేత్రపాలుడు శిక్షిస్తాడు అని అంటాడు. కాంతారా మూవీ క్లైమాక్స్లో రాజు వారసుడు ప్రజలకు ఇచ్చిన భూమిని వారి నుండి లాక్కొని ప్రజలను చంపుతూ ఉంటాడు. అంటే రాజు దైవానికి ఇచ్చిన మాట తప్పుతాడు. అందుకని క్షేత్రపాలుడు హీరోని ఆవహించి మాట తప్పిన రాజు వారసుడిని శిక్షిస్తాడు. ఇక్కడ క్షేత్రపాలుడు అంటే గుళిగ గైవ. పార్వతీదేవి కొలువున్న ప్రాంతాన్ని రక్షించడం, పార్వతీదేవిని పూజించే భక్తులను కాపాడటం క్షేత్రపాలుడి కర్తవ్యం. కాంతారా మూవీ క్లైమాక్స్లో గుళిగ గైవ హీరోని ఆవహించిన తర్వాత హీరో చాలా విచిత్రంగా ప్రవర్తిస్తూ ఉంటాడు. చుట్టూ జనాల్లో ఉన్న ఒకతను ఒక పెద్ద బస్తాలో మరమరాలు తినడానికి పెడతాడు. అప్పుడు హీరో చాలా ఆకలిగా వాటిని తింటూ ఉంటాడు. ఇంతకు ముందు చెప్పిన కథను ఒకసారి గుర్తుకు తెచ్చుకోండి. గుళిగ గైవ చాలా విచిత్రంగా ప్రవర్తిస్తున్నాడనే కదా శ్రీ మహావిష్ణువు శపించింది. అలానే గుళిగ గైవకు కొంచెం ఆకలి ఎక్కువ. క్లైమాక్స్లో హీరోని ఆవహించిన దైవం గుళిగ గైవ. కాంతారా మూవీలో చూపించిన పంజుర్లి దైవ గుళిగ గైవ. వీరి గురించి మీకు ఫుల్ క్లారిటీ వచ్చిందని అనుకుంటున్నాను. కాంతారా మూవీలో హీరో క్యారెక్టర్కి లార్డ్ శివ రెఫరెన్స్లు చాలానే ఉన్నాయి. శివుడు ముక్కోపి అని మన అందరికీ తెలుసు. మూవీలో శివ కూడా చాలా కోపంతో ఉంటాడు. శివుడికి మత్తు అంటే చాలా ఇష్టం. అందుకే మూవీలో హీరో ఎప్పుడూ మత్తులో ఉంటూ ఉంటాడు. గురువాని చంపిన అతడిని చంపడానికి వెళ్తున్నప్పుడు కత్తి సాన పట్టేవాడి దగ్గరికి వెళ్ళి మత్తు తీసుకుంటూ ఉంటాడు. అప్పుడు అతను చెప్పే మాటలకు ఆత్మ పరిశీలన చేసుకొని నిజం తెలుసుకుంటాడు. మూవీలో హీరో మందు కొట్టడం, బాధ్యత లేకుండా ఊర్లో తిరగడం, అడవిలో జంతువుల్ని వేటాడటం, ఊరి పెద్ద అమ్మాయి దగ్గరికి వెళ్తున్నప్పుడు తోడుగా వెళ్ళడం, ఈ విధంగా మూవీలో హీరో తప్పు చేసిన ప్రతిసారి అతనికి ఓ అనే అరుపు వినిపించడం లేదా వరాహ అవతారం కనిపించడం, ఆ విధంగా అయినా హీరోలో రియలైజేషన్ కలిగి కార్యసిద్ధుడు అవుతాడనే సంకేతం ఇవ్వడం కోసం అలా జరుగుతుంది. కాంతారా మూవీలో మనిషిని దైవం ఆవహించినప్పుడు ఓ అని అరుస్తూ ఉంటాడు. అలా ఓ అని అరిచే అరుపుకి చాలా అర్థాలు ఉన్నాయి. మొదటిసారి ఆ దైవం మనిషిని ఆవహించింది అని తెలియజేయడానికి ఓ అని అరుస్తారు. ఘోరం జరిగే సమయంలో మనుషుల్ని మీ సమస్యలు చెప్పండి అని బదులుగా అనడానికి కూడా ఓ అని అరుస్తూ ఉంటుంది. ఆ సందర్భంలో ఓ అనే అరుపుకి అర్థం మీ సమస్యలు చెప్పు అని. అలాగే క్లైమాక్స్లో దైవం హీరోని ఆవహించినప్పుడు ఈ నేల నాది అని చేతులు చూపిస్తూ అన్నప్పుడు, ఆకలి వేస్తున్నప్పుడు ఇలా ప్రతిసారి ఓ అని అరుస్తాడు. ఆ అరుపుకి అర్థం ఆ సందర్భాన్ని బట్టి ఉంటుంది. మూవీ మొదట్లో హీరో వాళ్ళ నాన్న మాయమైపోవటం, క్లైమాక్స్లో హీరో కూడా మాయమైపోవటం. దీనికి అర్థం ఏమిటి అంటే దేవుడు అనేది ఒక నమ్మకం. ఆ నమ్మకం అనేది ఒక అద్భుతంలా దేవుని యొక్క లీలలా ఉండాలి. అందుకని దైవం చేరిన ఆ దేహాన్ని ఆ దేవుడు తనలో కలిపేసుకుంటూ ఉంటాడు అనే అర్థం వస్తుంది. కాంతారా మూవీ మీద మీ అభిప్రాయాన్ని క్రింద కామెంట్ చేయండి. ఇలాంటి